ดีครับ เอฟซี มื้อนี้พาน้องดุกดิกมาขอที่โนนฝาง แห่งนี้เป็นถ้ำจำลอง เป็นถ้ำพญานาค เพิ่นเฮ็ดรูปพญานาค บ่แม่นถ้ำจำลองดอก แต่ถ้ำมันถ้ำอีหลีแหละ แต่ว่าเพิ่นเฮ็ดปากถ้ำ เพิ่นเฮ็ดจำลองเป็นรูปพญานาค อย่างสวยงามเลยครับ แต่ว่าในถ้ำตอนนี้มันมีแต่น้ำเลยเข้าไปบ่ได้ ว่าสิให้น้องดุกดิกนั่งอยู่นี่ ลองเบิ่ง ว่าค่าเพิ่นให้โชคให้แนวทาง ไปฝาก พอได้ฝากเอฟซี อันนี้มันเป็นวัดป่าครับ วัดป่าโนนฝาง แห่งนี้ เป็นบรรยากาศร่มรื่นมากครับ เดี๋ยวถ้าคอยรับชมจากน้องดุกดิก เพิ่นสิได้ตัวไหน จากเจ้าที่โนนฝางแห่งนี้ โนนฝางเพิ่นเคยให้มาแล้ว ขึ้นชื่อลือซามาแล้ว แต่ว่ามาครั้งนี้เพิ่นสิให้บ่ เอ้า ธูปเจ็ดดอก เตรียมจุดเลย จุดธูปขึ้น ได้ขอ เดี๋ยว ขอ เข้าไปนั่งอยู่หั่นละ ไปเหมือนเพื่อน น้ำเอาไป โทรไปบอกเขา จุดดิ เดี๋ยวสิได้ไปบอกกล่าวเพิ่นดีๆ เดี๋ยวสิหาทางให้ เอากับมุมนี่แหละ มุมในป่า ในป่าก็ได้ นี่ เอานี่ชัดแล้ว เออ ชัดแล้ว นั่งนี่แล้ว มันตัวเองคงยังสิบ่ถืกแดดถืกหยัง เดี๋ยวคงยังว่ากัน ทำพิธีขอ ทำพิธีขอขึ้น เดี๋ยวให้พ่อเพิ่นไป เดี๋ยวพ่อสิบอกสิกล่าวเพิ่น เอากับ เนี่ย โคนต้นไม้ต้นนี้ล่ะ เพิ่นต้องอยู่นี่ล่ะ หรือว่าในโน่นนี่ ถ้าเอิ้นเพิ่น เพิ่นมาเบิดล่ะ เพิ่นมาโปรดมาผายเฮาเบิดนั่นล่ะ มา สิจุดธูปขึ้นให้ เอาดิ เอาดิเทียน เอาดิเทียนจุด เอามาตัวเดียวสิ เอาเทียน เอาขัน เอาขันมา เอาขันมา เอาเทียนมาพุ้น เอามา นี่ นี่เทียน เทียนจุด นี่ นี่ขัน นี่น้ำ เอาไป อะไรกัดนายแป๊บนึง เอาน้ำไปให้ น้ำไปให้เขาขวดให้เขา นั่นเทียนตก อะไรกัดเนี่ยวะ ไม่ไอ ไม่นั่งใกล้ก็ได้ดอก เอ้า อะไรกัดไม่รู้ ใช้เทียนจุดอ่ะ จับดีๆ มานี่สาธุเด้อ เจ้าที่เจ้าทาง เพิ่นปกปักรักษาอยู่นี่เด้อ เจ้าที่เจ้าทาง ลูกหลานมาขอพร มาขอโชคขอลาภนำ บ่ได้มาขอ บ่ได้มาบังคับเด้อ ลูกหลานมาขอ ให้มาโปรดผายดีๆ เด้อ มาโปรดมาผาย มาอยู่มากินนะ น้ำลูกหลานเอาให้ มา นี่น้ำดื่มมาให้ เอา นายขอยกขึ้น สาธุ ปะริตวานะ เมตตัง สะเมตา ภะทันตา อะวิชชิตตา ขิตตา ปะริตตัง ภะนันตุ สาธุ สัคเค กาเม จะ รูเป สิริสิขะระตะเฏ จันตะริกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน จะ วา ทุมหิ เขตเต โพมา จายันตุ เทวา ชะทา ทะลา วิสะเม ยักขา คัมภันพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระสะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา ธัมมัสสะวะนะกาโล อะยะมะทันตา สาธุเด้อ เจ้าที่เจ้าทาง แม่นางธรณีผู้เพิ่นปกปักรักษาภูมิวัดภูมิวาแห่งนี้ เจ้าที่โนนฝาง ลูกหลานมาขอโชคขอลาภนำ งวดวันที่ 17 มกรานี้ ขอให้มาโปรดมาผายแก่หลานน้อย หลานน้อยได้มาขอนี่ ให้มาออกปากบอกกับน้องดุกดิก ขอให้ได้สามตัวตรงๆ เด้อ เจ้าที่เจ้าทาง สาธุ สาธุ วางลง นั่งสมาธิให้ได้ สวดให้ได้ สวดดีๆ สวดให้มันได้จักเจ็ดจบ สาธุ นะโมตัสสะ นะโมตัสสะ อะระหะโต เอา สวดเอาให้ได้ นั่งสมาธิเอาให้ได้เด้อ ขอเพิ่นให้ได้ ขอเพิ่นดีๆ ให้เที่ยงให้ธรรม มั่นคง 108 108 เออ ได้ละ FC 108 ถามมึงดู ถามมึง ถาม ปู่อยู่นี่บ่จ้า อยู่นี่ล่ะ มาแต่ทางไหนเนาะนี่เนาะปู่ อยู่นี่ล่ะ อยู่นี่ล่ะ อยู่นำกันจักคน หลายคน มีย่าบ่ บ่ 10 สองตัวมีบ่จ้า 10 10 10 สองตัว เออ สองตัว 10 10 108 กับ 10 เออ ตัดเอา 18 เออ ตัดสามตัวแล้วตัวหนึ่ง เพิ่นให้ตัดเลยตัวหนึ่ง เออ ปู่สิกินหยังเนาะนี่เนาะจ้ะ น้ำแดง กินน้ำแดง โอ้ มื้อนี้กินน้ำเปล่าก่อนเด้อจ้า มื้อนี้ เพราะว่าหลานบ่ได้เอาน้ำแดงมานำมื้อนี้ ให้บอกหวยเขาปังก่อน เดี๋ยวหลานสิเอาน้ำแดงมาถวายดอก เพิ่นให้ 10 น้ำต้นสุดท้ายครับ เพิ่นอยากกินน้ำแดง เขาก็บ่ได้พกมานำ มีร้านค้า เขาบ่เป็นหยังดอก ขอให้ตั้งแต่มันเข้า ขอให้มันเข้า เดี๋ยวหลานสิเอาน้ำแดงมาให้ดอกปู่ เขาขอล่างให้นะ ได้ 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 ปู่เมียเลย เป็นไหนล่ะ เพิ่นมาจากทางไหนล่ะนะ มาจากทางนี้ เพิ่นอยู่นี่ติ อยู่นำโพนนี่ติ เดี๋ยวใส่ธูป โอ้ ธูปอยู่อันนั้น เออ โอ้ คุณพ่อธูปเพิ่นมาให้กับธูปนะ เพิ่นบอกว่าว่างๆ ให้เข้าไปในถ้ำแหน่เด้อ เพิ่นบอก แม่นบ่ เข้าไปเฮ็ดหยัง บ่ฮู้ เข้าไปในถ้ำ เพิ่นบอก เพิ่นสิให้ของดีเหรอวะคั่น บ่แม่นเพิ่นสิให้ของดีติในถ้ำ มื้อใด นี่ก็ได้จ้อย ย่างเข้าไปได้จ้อย เอ้า ถ้าเพิ่นว่าให้เข้าไปในถ้ำก็ไปเบิ่งในถ้ำนำ เสสัง เดี๋ยวสิพาเข้าไป มังคลา เอา เสสังนะ เออ เสสังออกแล้ว เอายกเลขให้ FC เพิ่นเบิ่ง แล้ว เบิ่งเอาเด้อ FC เอ้ย บาดนี้พี่น้องได้มาแล้วเด้ นี่ 108 เลขสามตัวนั่นล่ะ บาดนี้เพิ่นให้ 10 ก็เท่ากับตัดแล้ว แล้วก็ 18 แล้วก็ 08 เด้อ พี่น้องเอ้ย เบิ่งเอาเด้อ นี่ บาดนี้นั่นเบอร์โทรของน้องดุกดิกก็ดี ครับ โอเคเนาะ บาดนี้ เดี๋ยวสิพา เอา ดับเทียนให้เพิ่นนะ ดับเทียน เออ เสสังเอา เอาดอกไม้ไว้ให้ปู่แหน่ลูก เอาดอกไม้ปู่ สำนักเพิ่น ดอกไม้ เดี๋ยวสิพา เพิ่นบอกให้เขาไปเบิ่งในถ้ำที่ว่า เอ้ย เจ้าก็ไปกับลูกสิ ไป เขาไปเบิ่ง เพิ่นว่าเพิ่น เดี๋ยวเก็บสาดก่อน เพิ่นว่าจังซั่นก็สิเข้าไป คือถ้าเพิ่นอนุญาต เออ ถ้าเพิ่นบ่อนุญาต เฮาก็บ่กล้าเข้าแล้ว เพิ่นบอกให้เข้าไปในถ้ำ ไปเบิ่งมาในถ้ำเด้อ บ่เอาอันนี้ แม่เอากระดาษไปนำ เดี๋ยวแม่ นั่นน่ะ เก็บของมาแล้วเด้อปู่เอ้ย เพิ่นบอกให้เข้าไปเบิ่งในถ้ำหั้นนะ เข้าไป เอาไป น้องดุกดิกย่างก่อน เออ เข้าไปเลยนี่ครับ นี่ถ้ำเพิ่น นี่เด้อ อนุญาตเด้อ พี่น้องเอ้ย ใส่เพิ่นบอกเข้าไปเบิ่งอันไหน ใส่เพิ่นเห็นอิหยัง เพิ่นอันนี้ไว้จังไหนให้เบิ่ง นี่ทางในถ้ำเด้อ พี่น้องเอ้ย นี่เข้าถ้ำมาแล้วเด้อนี่ แต่มันแตก มันลา นี่ ฝนตกเซาะทาง ถ้ำก็แตกเบิด นี่ โอ้ ทางเขายากเติบตัวนี้ เดี๋ยวเพิ่นบอกให้เขามาเบิ่งในถ้ำ เพิ่นสิให้เบิ่ง เห็นอิหยัง ใส่เพิ่นว่าอิหยังอยู่ไส เออ โอ้ เพิ่นอยู่นี่ติ เพิ่นอยู่นี่ โอ้ เพิ่นอยู่นี่ สาธุเด้อ ปู่เอ้ย อยู่นี่ติ โอ้ อยู่นี่ ลูกหลานมาเห็นแล้วบาดนี้ มาเห็นหม่องแล้ว เพิ่นอยู่นี่จักองค์ อยู่หลายองค์อยู่ อยู่หลายองค์อยู่ได้นี่ มีรุ่นหาข้างกำแพงมันมีหยังบ่ มีรูปเพิ่นวาดเพิ่น มีแต่รูป แล้วบ่ต้องเข้าไปมันแฉะ เพราะว่าถ้ำน้ำมันรั่วลง กล้อง เป็นถ้ำจำลอง ครับ บาดนี้ก็เอฟซีเอ้ย บาดนี้สิได้อำลาพาจากไว้ได้บาดนี้ ในถ้ำในหยังนี่ล่ะ ท้ายสุดนี่ก็ขอเป็นกำลังใจให้น้องดุกดิก น้องดุกดิก สวัสดีเอฟซีครับ สวัสดีครับเอฟซี อย่าลืมกดไลค์กดแชร์ให้เป็นกำลังใจให้น้องเด้อ สาธุ กดติดตาม